हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेष्वभद्रेषु नित्यं प्रायेषु भद्रेषु नित्यं भगवति सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवते भगवते उत्तमश्लोके उत्तमश्लोके भक्तिर्भवति नैष्ठिकी। हरे कृष्ण। हरे कृष्ण। हरे हरे कृष्ण। कृष्ण కృష్ణ ప్రభు. బ్రదర్ సో ప్రణామం. ఈరోజు ప్రణామాలు, దండవత్పణ. ఈరోజు శ్రీమద్ హరే భాగవతం కృష్ణ క్లాస్ కి మీ అందరికీ ప్రణామం. కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున స్వాగతం. సో ఈ శ్రీమద్ భాగవతం క్లాస్ లో మనము 33వ అంటే 3వ స్కందము యథాస్థితిలోని 33వ అధ్యాయము కపిల భగవానుల వారి కార్యకలాపములు అనేటువంటి ఈ అధ్యాయంలో ఈరోజు 27వ శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైన శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 3వ స్కందము 33వ అధ్యాయము 27వ శ్లోకము. ప్లీజ్ రిపీట్. నిత్యారూఢ సమాధిత్వాత్ నిత్యారూఢ సమాధిత్వాత్. నిత్యారూఢ సమాధిత్వాత్ నిత్యారూఢ సమాధిత్వాత్. నిత్యారూఢ సమాధిత్వాత్ నిత్యారూఢ సమాధిత్వాత్ పరావృత్త గుణ భ్రమా పరావృత్త గుణభ్రమా పరావృత్త గుణ భ్రమా పరావృత్త గుణభ్రమా పరావృత్త గుణ భ్రమా పరావృత్త గుణభ్రమా న సస్మార తదాత్మానం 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 సస్మార తదాత్మానం స్వప్నే దృష్టమివోత్థితః స్వప్నే దృష్టికోదితః స్వప్నే దృష్టమివోత్థితః
వివోత్తితః స్వప్నే దృష్టమివోత్థిత స్వప్నే దృష్టమివోత్తితః స్వప్నే దృష్టమివోత్థిత హరే కృష్ణ. నిత్యారూఢ సమాధిత్వాత్ పరావృత్త గుణ భ్రమా నిత్యారూఢ సమాధి భ్రమ నిత్యారూఢ సమాధిత్వాత్ పరావృత్త గుణ భ్రమా నిత్యారూఢ సమాధిత్వాత్ గుణ భ్రమ సస్మార తదాత్మానం స్వప్నే దృష్టమివోత్తితః తదాత్మానం స్వప్నే దృష్టమివోత్థితః సస్మార తదాత్మానం స్వప్నే దృష్టమివోత్తితః తదాత్మానం స్వప్నే దృష్టమివోత్థితః. హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాం. నిత్యారూఢ సమాధిత్వాత్ పరావృత్త గుణ భ్రమా స్మార తదాత్మానం స్వప్నే దృష్టమివోత్తితః నిత్యారూఢ సమాధిత్వాత్ పరావృత్త గుణ భ్రమ సస్మార తదాత్మానం స్వప్నే దృష్టమివోత్థితః. रामनारायण प्रभु जी, भास्कर प्रभु जी। हरे कृष्ण प्रभु जी। नित्यारूढ़ समाधित्वात् परावृत्त गुण भ्रम न सस्मार तदात्मानं स्वप्ने दृष्टमिवोत्थितः। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। नित्यारूढ़ समाधित्वात् परावृत्त गुण भ्रमा न सस्मार तदात्मानं स्वप्ने दृष्टमिवोदितः। विशालवती माता जी, माधवी नीलकुंभ माता जी। हरे कृष्ण प्रभु जी। नित्यारूढ़ समाधित्वा परावृत्त गुण भ्रमा न सस्मार तदात्मानं स्वप्ने दृष्टमिवोत्थितः। प्रभु जी धन्यवाद। हरे कृष्ण प्रभु। नित्यारूढ़ समाधित्वात् परावृत्त गुण भ्रमा न सस्मार तदात्मानं स्वप्ने दृष्टमिवोत्थितः। हरे कृष्ण प्रभु। हरे कृष्ण। चामुंडेश्वरी माता जी, प्रकाश प्रभु जी। हरे कृष्ण प्रभु। नित्यारूढ़ समाधित्वात् परावृत्त गुण भ्रमा न सस्मार तदात्मानं स्वप्ने दृष्टमिवोत्थितः। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु। नित्यारूढ़ समाधित्वात् परावृत्त गुण भ्रमा न सस्मार तदात्मानं स्वप्ने दृष्टमिवोत्थितः। हरे कृष्ण प्रभु। హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాం. హరే కృష్ణ. నిత్య నిత్య శాశ్వత మగు శాశ్వత మగు ఆరూఢ ఆరూఢ నెలకొని నెలకొని సమాధిత్వాత్ సమాధిత్వాత్ సమాధియందు పరావృత్త పరావృత్త విడివడి
గుణ ఆ, గుణముల వలన కలిగిన గుణముల వలన వలన కలిగిన భ్రమ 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 మోహము నుండి మోహము నుండి నుండి నసస్మార నసస్మార స్మార స్మరించలేదు స్మరించలేదు సదా సదా అప్పుడు అప్పుడు ఆత్మానం ఆత్మానం ఆమె భౌతిక దేహమును ఆమె భౌతిక భౌతిక వచ్చిందని దేహమును అడుగుతారు చూడు. స్వప్నే స్వప్నమునందు స్వప్నమునందు దృష్టం దృష్టం గాంచిన ఇవా వలే ఉత్తితః మేల్గాంచిన వాడు. హరే కృష్ణ. భావం నిత్య సమాధి మగ్నురాలై నిత్య సమాధి మగ్నురాలై త్రిగుణ చూదితమగు చోదితమగు మోహము నుండి నుండి విడివడి ఆమె స్వప్నమందలి దేహములను మరిచినట్లుగా తన దేహమును భౌతిక దేహమును మరచెను. జను హరే కృష్ణ. భాష్యము. సో దేహధ్యాస లేనివాడు భవబంధనమున చిక్కుబడని ఒక పరమ వైష్ణవుడు పలికినాడు. దేహధ్యాస కలిగి ఉన్నంత వరకు గుణ ప్రభావమున మనము బద్ధ జీవితమును గడుపుచున్నట్లే తెలుసుకొనవలెను. దేహపు అస్తిత్వమును మరిచినంతనే బద్ధ భౌతిక జీవనము అంతరించగలదు. ఇంద్రియములన్నింటినీ శ్రీకృష్ణ భగవానుని ప్రేమయుత సేవయందు నియుక్తము కావించినప్పుడే ఆ మరుపు నిజంగా సాధ్యము కాగలదు. బద్ధ స్థితి యందు మనుజుడు కుటుంబ సభ్యునిగనో లేదా సంఘ సభ్యుడుగనో లేదా దేశ పౌరునిగనో తన ఇంద్రియములను వినియోగించును. కానీ అతడు ఆయా భౌతిక స్థితులకు సంబంధించిన సభ్యత్వమును మరచి తాను దేవదేవుని నిత్య సేవకుడనని గుర్తించుట భౌతిక అస్తిత్వపు నిజమైన మరుపు కాగలదు. శ్రీకృష్ణ భగవానునికి సేవ చేసినప్పుడే ఆ మరుపు నిజముగా మనుజునికి కలుగగలదు. భక్తుడైన వాడు కుటుంబము కొరకో సంఘము కొరకో దేశము కొరకో మానవ జాతి కొరకో పనిచేయక కేవలము దేవదేవుడగు శ్రీకృష్ణుని కొరకే పనిచేయును. అదియే పూర్ణమగు కృష్ణ భక్తి రసభావనము. భక్తుడు ఎల్లప్పుడూ ఆధ్యాత్మిక ఆనందమున మునిగియుండును కనుక దుఃఖానుభూతి లేకుండును. అట్టి ఆధ్యాత్మిక సుఖమే నిత్యానందమని పిలువబడును. భక్తుల అభిప్రాయము ననుసరించి భగవానుని నిరంతర స్మరణయే సమాధి అనబడును. మనుజుడు నిరంతర సమాధి మగ్నుడైనప్పుడు గుణములు అతనిపై దాడి చేయుటకు కనీసము తాకుటకైనను అవకాశము లేకుండును. త్రిగుణ సంపర్కము నుండి విడివడినప్పుడు అతడు ఈ భౌతిక జగమున మరల జన్మించవలసిన అవసరము కలుగదు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో అది శ్రీల ప్రభుపాదుల వారి భాష్యము ఆ శ్లోకమునకు ఇవ్వబడినటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య
ज्ञानाञ्जनशलाकया चक्षुर्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्यदेवं श्री राधा कृष्ण पादान् सहगण ललिता श्री विशाखान्वितांश नमावों विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणी। हे कृष्णा करुणा सिंधु दीन बंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे। हरे कृष्ण। సో ఇక్కడ మనము శ్రీమద్ భాగవతము 3వ స్కందము 33వ అధ్యాయమైనటువంటి కపిల భగవానుని కార్యకలాపములు అనేటువంటి ఈ అధ్యాయంలో మరి దేవహూతి ఆ కపిల భగవానుల వారి నుండి శ్రద్ధ విశ్వాసాలతో విన్నటువంటి ఆ బోధనలను ఆమె పాటిస్తూ మనసును దేవదేవుని యందే సంపూర్ణంగా లగ్నం కావించి ఏ విధంగా ఆమె ఆ భక్తియుత సేవలో భక్తి యోగంలో నిమగ్నులై అయి ఉన్నారో అనేటువంటి అంశాన్ని మనం చూసాం. ఎందుకంటే 26వ శ్లోకము, అంతకుముందు 24, 25 వాటన్నిటికీ శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి సుదీర్ఘమైనటువంటి భాష్యము. ఎందుకంటే పరతత్వమును గూర్చి మరి ఆ దేవహూతి ఎరిగి ఉండి ఆమె ఏ విధంగా మరి ఈ భౌతిక ఉపాధుల నుండి ముక్తురాలయ్యారు, ఏ విధంగా సమస్తమైనటువంటి క్లేశాల నుండి బయటపడ్డారు అనేటువంటి విషయాలను సో ఆయన వివరిస్తూ ఆమె తపో నిష్టల యందు ఆత్మానుభూతి యందు పూర్ణత్వాన్ని పొంది ఉన్నారు అంటూ తెలియచేసినటువంటి విషయాన్ని చూసాం. సో మరి ఆ మైత్రేయ ముని ఇంకా కొనసాగిస్తూ చెప్తూ ఉన్నటువంటి విషయాలలో సో ఈరోజు ఈ శ్లోకంలో ఇంకా ఆయన ఈ విధంగా కొనసాగిస్తూ చెప్తూ ఉన్నారు.
నిత్యారూఢ సమాధిత్వాత్ పరావృత్త గుణ భ్రమా న సస్మార తదాత్మానం స్వప్నే దృష్టమివోత్తితః. ఇక్కడ నిత్యారూఢ, ఆ శాశ్వతమైనటువంటి ఆ విషయాలలోనే నెలకొని, అంటే ఇక్కడ నిత్యారూఢ సమాధిత్వాత్. సో ఆ నిత్య శాశ్వతమైనటువంటి ఆ భగవంతుని యొక్క సేవలో, నిరంతర స్మరణలో, ఆ సమాధి యందు ఆమె నిమగ్నురాలయ్యారు. నిత్య సమాధి యందు శాశ్వతమైనటువంటి ఆరూఢ, నిత్య ఆరూఢ, శాశ్వతంగా నెలకొని ఉన్నారు. దేని యందు అంటే సమాధి యందు. అంటే సమాధి అంటే ఇక్కడ నిరంతరము ఆ భగవంతుని యొక్క ధ్యాస యందే ఆవిడ సమాధి మగ్నురాలయ్యారు, అంటే నిమగ్నురాలై ఉన్నారు అని చెప్తున్నారు. అలాగే ఇంకా చెప్తున్నారు, పరావృత్త గుణ భ్రమ, అంటే ఆ గుణాలు త్రిగుణమయమైనటువంటి మోహము నుండి ఆమె పరావృత్త విడిపడ్డారు. త్రిగుణముతో కూడినటువంటి ఆ మోహము నుండి ఆమె విడిపడినారు అని చెప్తున్నారు. విడిపడి ఇంకా చెప్తున్నారు, న సస్మార తదాత్మానం స్వప్నే దృష్టం ఇవోత్తితః. సో ఎలా అంటే దృష్టం గాంచిన, ఇవ ఉత్తిత, ఆ స్వప్నం నుండి మేలుగాంచిన ఆవిడలాగా మరి అని చెప్తున్నారు. ఇక్కడ ఆ మోహము నుండి మోహమంతా తొలగించుకుని ఆమె స్వప్నమందలి దేహముల నుండి, అంటే దేహాలను మరిచినట్లుగా తన ఈ దేహమును మరిచిపోయారు. ఈ భౌతికమైన, ఈ పాంచభౌతికమైనటువంటి ఈ దేహమును ఆమె మరిచారు అని చెప్తూ ఉన్నారు. ఇది మైత్రేయ ముని విదురుడితో ఇంకా కొనసాగిస్తూ ఆమె యొక్క స్థితిని గురించి చెప్తూ ఉన్నటువంటి అంశము. సో ఇక్కడ దీనికి శ్రీల ప్రభుపాదుల వారు మరి వివరణ ఇస్తూ ఉన్నటువంటి ఆ విషయాలలో ఆయన ఇక్కడ చెప్తున్నారు, దేహ ధ్యాస లేనివాడు భవబంధనమున చిక్కుబడడని ఒక పరమ వైష్ణవుడు పలికినాడు అంటూ చెప్తారు. అంటే సాధారణంగా వైష్ణవులు చెప్పేటువంటి విషయం కూడా అదే. సాధారణంగా ఈ వైష్ణవుడు అంటే నిరంతరము ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమైనటువంటి వారు మరి ఇక ఈ దేహ సంబంధమైనటువంటి విషయాలలో ఈ ధ్యాస, దేహపరమైనటువంటి నేను, నాది, నా పరివారము, నా సంపదలు, నా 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 అనేటువంటి ఈ విషయాలన్నింటినీ కూడా ఎవడైతే వదిలివేస్తాడో వారు ఈ భవబంధనములలో ఈ మరి చిక్కుకోడు అని చెప్తూ ఉన్నటువంటి విషయాన్ని ఇక్కడ మనకి చెప్తున్నారు. సో దానికి మనకు ఈ భక్తి విధానాలలో ఎంతో మంది భక్తులను చూడవచ్చు. సో చైతన్య చరితామృతంలో నిత్యానంద ప్రభువు చైతన్య మహాప్రభుతో కలిసి ఉండేటువంటి వారి వీటిని కూడా మనం చూడవచ్చు. అలాగే మన గురు పరంపరలో ఉన్నటువంటి వారిలో ఈ దేహ సంబంధమైనటువంటి విషయాలను, దేహ ధ్యాస లేకుండా ఉన్నటువంటి మరి భక్తులను మన పరంపరలో ఉన్నటువంటి వారిలో మనం కీర్తించేటువంటి ఆ గౌర కిషోరదాస బాబాజీని గురించి చెప్పినప్పుడు మనకు గురు పరంపరలలో ఆయన చూస్తాం. ఆయన ఏ విధమైనటువంటి, ఎందుకంటే తన దృష్టి మందగించినప్పటికీ కూడా ఈ దేహాన్ని గురించి పట్టించుకొని ఆ దేహ సంబంధమైన కళ్ళు చూపు కోసం మళ్ళీ ప్రయత్నం అలాంటివి కూడా చేయనటువంటి. సో మరి అలా ఈ దేహ ధ్యాస లేనటువంటి వాడు ఎటువంటి భవబంధనాలలో చిక్కుకోరు అనేటువంటి విషయాన్ని మరి భక్తులు చెప్పేటువంటి వైష్ణవులు, పరమ వైష్ణవులు పలుకుతారు అనేటువంటి విషయాన్ని శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు. అలాగే
ఇంకా మనకి చెప్తూ ఉన్నటువంటి విషయాలలో దేహ ధ్యాస కలిగి ఉన్నంత వరకు, అంటే ఈ దేహము నాది, ఈ దేహము, ఈ దేహ సంబంధమైనటువంటి చూస్తూ ఉంటుంటాం. కొంచెం ఎటన్నా వెళ్ళొస్తే ఇదైనట్టు దేహానికి సంబంధించి మరి కొంచెం వయసు మీద పడగానే ఎంట్రుకల గురించి ఆలోచించు, అబ్బా అప్పుడే నేను ముసలివాళ్ళని అయ్యామా అనే ధ్యాస కలిగి రంగులేయడానికి ప్రయత్నం చేస్తూ ఉంటుంటాం. కొన్ని ఈ విధమైనటువంటి దేహ ధ్యాస కలిగి ఉన్నంత వరకు మరి ఈ ప్రకృతి గుణ ప్రభావము అంటే ప్రభావం చేత మనము బద్ధ జీవనమును గడుపుతూ ఉన్నట్లే, అంటే ఇక నిత్య బద్ధుడే అయి ఉన్నట్లుగానే చెప్తూ ఉన్నారు. కానీ ఎవరైతే ఈ దేహ సంబంధ విషయాలను మరి ఈ దేహపు అస్తిత్వమును మరిచిపోతారో, మరిచినంతనే ఆ బద్ధ భౌతిక జీవనము మనల్ని అంతరించగలదు. సో ఇప్పుడు మరి నిరంతరం అది ఎప్పుడు సాధ్యమవుతుంది అంటే నిరంతర ఆ భగవంతుని యొక్క ధ్యాసలో ఉన్నంత వరకు. ఎందుకంటే ఆ భగవంతుని యొక్క విభిన్న శక్తులు, ఆయనకు అనేకమైనటువంటి శక్తులు ఉన్నటువంటివి. మరి అటువంటి శక్తుల్లో యాక్చువల్గా జీవులు కూడా ఆ శక్తి అంశాలుగానే ఉన్నటువంటి వాళ్ళు అయినప్పటికీ మరి ఆ భగవంతుని యొక్క శక్తులలో ముఖ్యంగా బాహ్య ఆంతర శక్తులలో బాహ్య శక్తి, పరాశక్తి, అపరశక్తి అని చెప్పబడుతూ ఉండేటువంటిది. మరి అలా ఆ భగవంతుని ఆ ప్రకృతి త్రిగుణాలతో కూడి ఉన్నటువంటి ఆ దైవ శక్తిని ఆయన దివ్యమైనటువంటి శక్తిగా చెప్తారు. ఆయన భగవద్గీతలో మనకి ఆ దివ్య శక్తిని దాటడం అనేది సామాన్యంగా సాధ్యం కానటువంటిది. ఎందుకంటే అది కూడా భగవంతుని యొక్క శక్తితో ఉన్నది. సో కానీ మనకి భగవద్గీతలో చెప్తారు, కానీ ఎవడైతే నా యొక్క భక్తియుత సేవలో నిమగ్నమవుతారో మరి వారిని నేను అంటే ఈ మాయాశక్తిని దాటగలుగుతారు, సులభంగానే దాటగలుగుతారు అని చెప్తూ ఉన్నారు. కాబట్టి ఆ దేహపు అస్తిత్వాన్ని మరచినంతనే బద్ధ జీవనము అంతరించగలదు. ఇంద్రియములన్నింటినీ శ్రీకృష్ణ భగవానుని ప్రేమయుత సేవయందు నియుక్తము కావించినప్పుడే ఆ మరుపు నిజంగా సాధ్యము కాగలదు. అంటే ఈ ఇంద్రియాలను, ఈ ఇంద్రియ భోగ వాంఛలను మన కోసం నా కోసం లేదా నా దేహపరమైనటువంటి నా పిల్లలు, నా భార్య లేదా నా సమాజం, నా దేశం అంటూ ఈ విధంగా మనం ఈ విషయాలలో నిమగ్నమై ఉన్నంత వరకు దాని నుండి బయటపడడం అనేది సాధ్యం కాదు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే ఈ ఇంద్రియాలన్నింటినీ కూడా ఆ కృష్ణ భగవాన్ని యందు ప్రేమయుతమైనటువంటి సేవలో నిమగ్నము కావించగలిగినప్పుడు మాత్రమే అది సాధ్యమవుతుంది అని చెప్తూ ఉంటారు. ఎందుకంటే నిరంతరము కూడా మనము ఈ బద్ధ జీవనంలో, ఈ బద్ధ జీవితమునందు మనిషి ఒక కుటుంబ సభ్యులుగా ఉండి కుటుంబానికి సంబంధించినటువంటి వారందరినీ మనమే ఏదో ఉద్ధరిస్తున్నట్లుగా చేసేటువంటి విషయాల్లో, అలాగే సంఘ సభ్యుడుగాను ఒక వ్యవస్థకు, కుటుంబాన్ని దాటి ఇంకా కొంచెం పరిధి పెంచుకున్నట్లయితే సంఘంలో ఆ వ్యవస్థకు, ఆ తమ సంఘంకు సంబంధించినటువంటిది, ఇంకా దాటినప్పుడు దేశం దాటితే ఇంకా ప్రపంచవ్యాప్తంగా, ఆ విధంగా మరి ఏవి ఉన్నా అవన్నీ కూడా ఆ భౌతిక పరిస్థితులకు సంబంధించినటువంటి వాటిలో నిమగ్నమైనంత వరకు మనము ఈ భౌతికమైన అస్తిత్వము నుండి, అంటే ఈ త్రిగుణమయమైనటువంటి బద్ధ జీవనము నుండి బయటపడలేము అని చెప్తుంటారు. కానీ ఎవడైతే తాను దేవదేవుని నిత్య సేవకుడునని గుర్తించి మరి ఆ భగవంతుని యందు ప్రేమయుత సేవలో నిమగ్నమవుతాడో, తన ఇంద్రియాలను ఆ భగవంతుని యొక్క సేవలో ఆ భగవంతుని వైపుకు మరలిస్తాడో,
అప్పుడు అతడు ఈ భౌతిక అస్తిత్వపు నుండి నిజమైనటువంటి మరుపుని అంటే ముక్తిని పొందగలడు అని చెప్తారు. అందుకే భగవద్గీతలో మనకి శ్రీకృష్ణ భగవానులు వారు చెప్తారు, 7వ అధ్యాయమైనటువంటి భగవద్విజ్ఞానము అందులో 14వ శ్లోకంలో చెప్తారు, దైవీ హేష గుణమయ మయి మమ మాయా దురత్యయ మామేవ ఏ ప్రపద్యంతే మాయామేతాం తరంతి తే అంటూ చెప్తారు. దైవీ అంటే దివ్యమైనటువంటి, ఏషా గుణమయి అంటే ఈ ప్రకృతి త్రిగుణాలతో కూడినటువంటి ఈ దివ్యమైనటువంటి మరి మమ మాయ అని చెప్తుంటారు. మమ మాయ అంటే నా యొక్క మాయ, అంటే ఈ ప్రకృతి కూడా ఆయన యొక్క అపర శక్తిగా చెప్పబడినటువంటి మరి దానిని దురత్యయా దాట శక్యము కానిది అని చెప్తారు. దైవీ ఏష గుణమయి మమ మాయ దురత్యయా. మరి ఆ ఆయన యొక్క దివ్యమైనటువంటి ఆ త్రిగుణాలతో కూడినటువంటి సత్వ రజో తమో గుణాలతో కూడినటువంటి ఆ దివ్య శక్తిని దాటడం అనేది ఈ బద్ధ జీవులకు, ఈ జనసామాన్యమునకు సాధ్యము కానటువంటిది. మళ్ళీ ఇంకా చెప్తారు, కానీ మామేవ ఏ ప్రపద్యంతే మాయామేతాం తరంతితే అని చెప్తూ ఉంటారు. మాం ఏవా అంటే ఖచ్చితంగా నాకు స్థిరమైనటువంటి నిశ్చయంతో నాకు ఏ ప్రపద్యంతే, ఏ అంటే ఎవరైతే, ప్రపద్యంతే శరణాగతులవుతారో, ఎవరైతే నాకు శరణాగతులవుతారో ఖచ్చితంగా నాకు అంటే ఒక స్థిరమైనటువంటి బుద్ధితో మనసుతో నాకు శరణాగతులవుతారో మాయాం ఏతాం తరంతి అంటే మా ఆ మాయను దాటగలుగుతారు. తే వారు ఎవరైతే నన్ను భక్తియుత సేవతో నాకు శరణాగతులవుతారో వారు ఈ మాయను, మాయాశక్తిని దాటగలుగుతారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది మనకి. సో కాబట్టి మరి ఆ భగవంతునికి ఉన్నటువంటి అసంఖ్యాకమైనటువంటి శక్తులన్నీ కూడా దివ్యమైనటువంటివి. మరి ఆ శక్తులలో అంటే ఆ భౌతిక శక్తి చేత కప్పబడినటువంటి జీవుడు దాని ప్రభావం నుండి బయటపడడం అనేది సాధారణంగా సాధ్యం కానటువంటి విషయం. కానీ ఎవరైతే నిరంతరము ఆ భగవంతుని యొక్క ధ్యాసలోనే ఉండగలుగుతారో అంటే మరి ఆ భగవంతుని, ఎందుకంటే వాస్తవానికి ఆయన చెప్తారు మరి జీవులు ఆధ్యాత్మికమైనటువంటిది ఆ భగవంతుని యొక్క పరాశక్తి అని చెప్పబడుతూ ఉన్నటువంటిది. మరి ఆ పరాశక్తి భగవంతుని యొక్క నిత్యమైనటువంటి పరాశక్తికి చెందినటువంటి వారే అయినప్పటికీ కూడా జీవులు మరి జడ పదార్థమైనటువంటి అపర శక్తి ద్వారా మిళితమై ఉండడం వల్ల, కలుషితమై ఉండడం వల్ల మరి ఇక మోహం కూడా అంటే వారిలో కలిగేటువంటి ఆ త్రిగుణాలు కూడా ఆయన యొక్క దివ్యమైనటువంటి శక్తే కనుక మరి అవి కూడా నిత్యమై ఉండి మరి ఆ బద్ధ జీవులను, ఆ జీవుడిని నిత్యబద్ధుడిని చేస్తూ ఉంటుంది. కనుకనే ఈ సంసార సాగరంలో నిరంతరము ఈ జనన మరణ చక్రాలలోనే తిరుగుతూ ఉండేటువంటి విషయాన్ని చూస్తూ ఉన్నాము. సో మరి అందుకే ఇక బద్ధ జీవులు ఎప్పుడు కూడా నిత్యబద్ధుడే అని చెప్తుంటారు. ఎప్పుడు ఈ భౌతిక జగత్తులోకి వచ్చిపోతూ ఉండేటువంటిదే జరుగుతూ ఉంటుంది. మరి కానీ అటువంటి ఆ భగవంతుని యొక్క దివ్య శక్తి, ఆ అపర శక్తిని గుప్పిటల నుండి, మాయా పిడికెళ్ల నుండి మరి దేవహూతి అడిగింది అంతకుముందు కపిల భగవానుల వారిని, ఈ దాట శక్యము కాని మాయాశక్తి పిడికిళ్ళ నుండి మనిషి, ఈ బద్ధ జీవుడు, నాలాంటి మందమతులు, నాలాంటి అల్పులైనటువంటి వారిని ఎలా బయటపడాలి అంటే ఆయన మనకి అంటే ఆ దేవహూతికి బోధించినటువంటి బోధనలను చూసాం మనం. ఆమె అడుగుతుంది కపిల భగవానుల వారిని, ఎందుకంటే ఈ గుణ అంటే తాడు కదా, మరి ఈ గుణమయమైనటువంటి బంధనాలలో చిక్కుకున్నటువంటి వాడు
అంటే బద్ధజీవుడు మోహం అనేటువంటి తాళ్ళ చేత గట్టిగా కట్టబడి ఉన్నటువంటి వాడు కనుక మరి కాళ్ళు చేతులు కట్టబోయబడినటువంటి ఒక వ్యక్తి అంటే ఒక బద్ధజీవుడు ఇంకొక బద్ధజీవుడిని విడిపించడం అనేటువంటిది సాధ్యం కాదు. అందుకే ఈ జనసామాన్యంలో ఒకడు ఇంకొకటితో కలిసిపోయి అంటే ఒక కళ్ళు లేనటువంటి వాడి వెనక ఇంకొకటి పోతే ఇద్దరు కలిసి ఇంకొక కళ్ళు లేని వాడికి దారి చూపాడు అనుకోండి, ఇద్దరు వెళ్ళి గోయిలో పడిపోతుంటారు, ఇద్దరు కూడా అంధకారంలోనే ఉండిపోతూ ఉంటుంటారు కదా. సో కనుక మరి ఆ విధంగా ఉన్నటువంటి ఒక బద్ధజీవుడు ఇంకొక బద్ధజీవుడిని ఉద్ధరించలేడు. కానీ ఈ బద్ధ జీవితం నుండి బయటపడాలి అంటే మరి ఇంకొకరి సహాయం పొందాలి కదా. మరి అలా పొందవలసినటువంటి సహాయమే శరణం, శరణాగతి. ఆ భగవంతునికి శరణాగతి పొందాలి. ఎందుకంటే మరి ఆ శ్రీకృష్ణ భగవానుడు కేవలము ఆ భగవంతుడే ఈ భవబంధనాల నుండి పడవేయగలిగేటువంటి వాడు, ఈ మాయా శక్తి నుండి మనల్ని బయటపడవేయగలిగేటువంటి వాడు ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు తప్ప అన్యులెవరూ కూడా ఈ మాయా బంధనాల నుండి బయటపడవేయలేనటువంటిది. సో కనుక మరి ఈ జీవుడు ఆ భగవంతునికి శరణ పొందాలి. భగవద్గీతలో అందుకే చెప్తూ ఉంటారు, ఆయన నాకు శరణాగతి పొందండి అని చెప్తూ ఉంటుంటారు. సో మరి ఆ కృష్ణ భగవానుడికి లేదా ఆయన భక్తులకు అంటే ఒక ప్రామాణికమైనటువంటి ప్రతినిధి ఆధ్యాత్మిక గురువుని ఆశ్రయించినప్పుడు మాత్రమే ఈ బంధనాలు, ఎందుకంటే ఆ ప్రామాణికమైనటువంటి ప్రతినిధి ఆ భగవంతుని యొక్క ప్రతినిధిగా ఉన్నటువంటి గురుదేవులు మనల్ని ఈ మాయా బంధనాల నుండి విడిపించగలరు. సో అందుకే ఆమె ఆయనను గురువుగా శరణాగతి అయింది. అలాగే ఎట్ ద సేమ్ టైం ఆమె ఆయనను దేవాది దేవుడుగా కూడా తెలుసుకోగలిగినటువంటిది. సో ఆ విధంగా ఆయనకు ఆమె శరణాగతి అయ్యి ఆయననే ధ్యానించడం వల్ల ఆమె ఈ భవబంధనాలన్నింటి నుండి కూడా ముక్తి పొంది ఆమె సమాధి మగ్నురాలై ఉన్నారు అనేటువంటి చెప్తూ ఉన్నారు. ఆ సమాధి మగ్నురాలై నిరంతరము ఆ భగవంతుని యొక్క ధ్యాసలోనే ఉండి ఉండడం వల్ల ఈ త్రిగుణమయమైనటువంటి మోహము నుండి ఆమె విడిబడి ఉన్నారు. ఎలా అంటే స్వప్నములందరి దేహాలను ఎలాగైతే వదిలివేశారో మర్చిపోతామో మనం, అలాగే ఆమె ఈ దేహాన్ని కూడా మరిచిపోయారు అనేటువంటి విషయాన్ని మనకి శ్లోకం యొక్క భావంలో చెప్పబడినటువంటిది చూస్తాం. ఎందుకంటే ఇక్కడ మరి శ్రీకృష్ణ భగవానుని సేవ చేసినప్పుడే ఆ మరుపు నిజంగా మనిషికి కలగగలుగుతుంది అంటూ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. మరి అటువంటి మరుపు కలిగినప్పుడు, నిజమైనటువంటి మరుపు, ఎప్పుడు నిజమైన మరుపు? ఆ భగవంతుని యథార్థంగా దర్శించగలిగినప్పుడు. ఎప్పుడు యథార్థంగా దర్శించగలుగుతామో? ఆ భగవంతుని యొక్క శ్రద్ధ విశ్వాసాలతో ఉన్నప్పుడు. నిన్న చెప్పుకున్నట్లుగా అనర్థ నివృత్తి జరిగినప్పుడు. సో మరి ఆ భగవంతుని యొక్క ఎడ ఆసక్తి కలిగి, రుచి కలిగి, భావప్రేమతో భావభక్తి తర్వాత ప్రేమ భక్తిగా మారేటువంటి స్థితిలోకి పొందేటువంటి విషయం. సో మరి అందుకే ఇక్కడ చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు, శ్రీకృష్ణ భగవానుని ఎడ సేవ చేసినప్పుడే ఆ మరుపు. సేవ అంటే ఏంటి? భక్తి. ఆయన ఎడ భక్తియుత సేవలో నిమగ్నమై భక్తియుతంగా ఉన్నప్పుడే నిజమైన మరుపు మనిషికి కలగగలుగుతుంది. సో మరి అటువంటి భక్తుడు మరి ఈ ఇంతకుముందు చెప్పినట్లుగా కుటుంబ సభ్యునుగానో, సంఘ సభ్యునుగానో, దేశ సభ్యునుగానో, ఇంకా మానవ జాతి కొరకు ఏదో చేస్తూ ఉన్నట్లుగా కాదు, కేవలము ఆ దేవదేవుడైన శ్రీకృష్ణుని కొరకే పని చేయిస్తాడు. అలా చేసినప్పుడు అదే పూర్ణమైన కృష్ణ భక్తి భావన అవుతుంది. మరి ఈ సమాజానికి సేవ చేయకుండా, ఇవన్నీ చేయకుండా చేస్తే ఏంటి స్వార్థమా అంటే
మరి అది కానే కాదు. ఎందుకంటే భగవద్ధ్యాసలో ఉండడం వల్ల అది ఆ భగవంతుడు అందరికీ కూడా కావలసినవన్నీ సమకూర్చేటువంటి విషయం. ఈ సమాజంలో శ్రీల ప్రభుపాదుల వారు, వారి గురువు అయినటువంటి భక్తి సిద్ధాంత సరస్వతుల వారు, ఆ గురు పరంపరలో ఉన్నటువంటి ప్రతి ఒక్కరు చెప్తారు, ఈ సమాజంలో శాంతి కావాలి అంటే ముందు ప్రతి జీవుడు తనలో ఉన్నటువంటి కృష్ణ చైతన్యాన్ని మేల్కొల్పుకోవాలి అని చెప్తూ ఉంటారు. మరి ఆ విధంగా ఉన్నప్పుడే అది సాధ్యమవుతుంది. మరి ఈ దాటరానట్టి శక్తిని దాటగలగడం అనేది శరణాగత జీవునికి మాత్రమే అది సాధ్యమవుతుంది. ఎందుకంటే ఆ భగవంతుని నిర్హేతుకమైనటువంటి కరుణ ద్వారా అది సాధ్యమవుతూ ఉంటుంది. అలా ఉన్నటువంటి నిరంతరము ఆ భగవంతుని యొక్క ధ్యాసలోనే నిమగ్నమైనటువంటి భక్తుడు మరి ఇక ఆ ఆధ్యాత్మిక ఆనందంలో మునిగి ఉంటారు అని చెప్పుకుంటుంటారు. ఆత్మానుభూతిని పొందనే కారణంగా ఆధ్యాత్మిక ఆనందంలో నిరంతరం ఉంటాడు. ఇక అటువంటి వాడికి ఆ దుఃఖానుభూతి లేనే ఉండదు అని చెప్తుంటుంటారు. మరి అటువంటి ఆధ్యాత్మిక సుఖమే నిత్యానందము. ఆధ్యాత్మికమైనటువంటి ఆ సుఖమే నిత్యమైన ఆనందము అని పిలువబడుతుంది. అలాగే భక్తుల యొక్క అభిప్రాయమును అనుసరించి మరి ఆ భగవంతుని నిరంతర స్మరణయే సమాధి అనబడుతుంది అని చెప్తూ ఉన్నారు. సో అలా ఉన్నప్పుడు మాత్రమే, అంటే ఆ భగవానుని నిరంతర స్మరణ యందు ఉన్నప్పుడు, అంటే సమాధి మగ్నుడైనప్పుడు ఈ గుణాలు, ఈ ప్రకృతి గుణ ప్రభావం ఏదైతే దైవీహేష గుణమయి అని చెప్పబడినటువంటి సో మరి అటువంటి ఆ త్రిగుణమయమైనటువంటి ఆ దైవీ శక్తి ఏదైతే ఉందో, ఆ దివ్య శక్తి ఏదైతే ఉందో సాధారణ జనులకు సాధ్యం కానటువంటిది. మరి ఆ ప్రకృతి గుణాలతో ఉన్నటువంటి వాడు ఆ శక్తిని దాటశక్యముగా అన్నటువంటి ఆ శక్తి ఏదైతే ఉందో అది కనీసము ఆ సమాధి మగ్నుడై ఉన్నటువంటి శుద్ధ భక్తుని తాకటానికైనా అది ప్రయత్నం చెయ్యదు అని చెప్తారు. ఎందుకంటే ఆ అజ్ఞానము అనేటువంటి చీకటి, జ్ఞానము అనేటువంటి భగవంతుడు కృష్ణ భగవానుడు ఉన్నప్పుడు ఆ చీకటి పటాపంచలైపోతూ ఉంటుంది. కనుక ఆ మరి వెలుతురు సూర్యుడు ఉన్నప్పుడు చీకటి దరిదాపులకు కూడా రావడానికి సాధ్యపడినటువంటిది. సో అందుకే ఇక్కడ చెప్తున్నారు, మనిషి నిరంతరము సమాధి మగ్నుడై ఉన్నంత వరకు గుణములు అతనిపై దాడి చేయుటకు కాదు, కనీసము తాకటానికి కూడా అవకాశము ఉండదు. ఎందుకంటే మరి ఆ భగవంతుడే మాయను అంటే చేయగలిగేటువంటి వాడు, ఆ మాయను తొలగించగలిగేటువంటి వాడు, ఆధీనపరచుకోగలిగినటువంటి వాడు ఆయన మాత్రమే. ఎందుకంటే ఎల్లరికీ ముక్తిని ఇవ్వగలిగేటువంటి వాడు విష్ణువు అనడంలో సందేహం లేదు అనేది మనకి ఆ ఉపనిషత్తులలో చెప్పబడినది, పురాణాలలోనూ సాక్షాత్తు శివుడితో సహా పలికినటువంటి విషయాలు. సో కనుక ఆ భగవంతుని కృష్ణ భగవానుని ఆశ్రయించినటువంటి వాళ్ళు ఇక ఈ త్రిగుణ సంపర్కము నుండి బయటపడి ఈ భౌతిక జగమున మరలా జన్మించవలసిన అవసరము లేదు. ఎందుకంటే ముక్తి ప్రదాత సర్వేషాం విష్ణురేవా నా సంశయ అంటూ చెప్పబడింది. ఎటువంటి సంశయమే లేదు, ఎల్లరికీ ముక్తిని కలిగించగలిగేటువంటి వాడు ఆ దేవదేవుడైన శ్రీకృష్ణ భగవానుడు మాత్రమే అని పలికినటువంటిది. సో అలాగే ఇంకా మనకి వేదాలలో కూడా చెప్పబడినటువంటిది, త్వమేవ విదిత్వా, అంటే కేవలం శ్రీకృష్ణుని తెలుసుకోవడం ద్వారానే ముక్తి సాధ్యమవుతుంది అని చెప్పబడుతూ ఉన్నటువంటిది. సో ఆ విధంగా ఇక్కడ మరి ఆ దేవహూతి ఆయనను దేవాది దేవుడుగా ఎరిగి ఆయన బోధించినటువంటి బోధనలను పాటిస్తూ ఆమె సమాధి మగ్నురాలయ్యారు. అంటే ముక్త స్థితిలో ఉన్నటువంటి విషయాన్ని మనకి ఇక్కడ